안녕하세요. 와디즈 서포터 여러분. 360 노트북 거치대에 펀딩을 진행 중인 시작컴퍼니입니다. 이렇게 영상을 찍게 된 이유는 제품을 한번 무편집으로 통 영상으로 한번 보여드리면 펀딩하는데 도움이 될 거라고 생각이 들어서 이렇게 영상을 찍게 되었습니다. 그럼 지금부터 제품 패키지부터 외관 그리고 사용하는 모습까지 한번 보여드리도록 하겠습니다. 제품 패키지는 이렇게 생겼고요. 뒷면은 사용 설명서가 간단하게 되어 있습니다. 제품을 개봉할 때는 이쪽에 건강하게 일합시다라고 되어 있는 부분을 통해서 개봉하시면 됩니다. 제가 개봉을 해보겠습니다. 이렇게 여시면은 제품을 보실 수 있을 텐데요. 제품을 여시면 먼저 이렇게 육각 렌즈 두 개를 먼저 확인하실 수 있고요. 이 육각 렌즈에 대한 안내, 사용 방법을 간단하게 보실 수 있습니다. 제품 패키지는 아래쪽에 스티로폼이 되어 있어서 크게 배송하는데 흔들림이 없도록 하였고, 제품 봉투로 한번 감싸져 있어서 스크래치 방지를 하고 있습니다. 제품을 한번 열어보겠습니다. 여기 무편집 통 영상이라서 조금은 어수선할 수 있는데 감안해서 한번 봐주시면 좋겠습니다. 먼저 제품을 여시면 좀 내려놓고 설명드리겠습니다. 제품을 보실 수 있을 텐데, 이 제품은 이 가운데 부분에 한 번 더 스티로폼이 있는데, 이 부분은 제품이 맞닿는 부분에 스크래치 방지를 위해서 얇은 스티로폼이 있습니다. 이 제품은 이렇게 아시다시피 이렇게 회전이 가능합니다. 이게 가장 큰 장점이라고 할 수 있고요. 제품을 사용하기 위해서 제 기준으로 맞춰서 사용하는 모습을 보여드리겠습니다. 먼저 이게 각도 조절이 이렇게 할 수 있고요. 제품의 외관을 먼저 보시면 이쪽에는 발열 부분을 자연으로 자연적으로 통풍할 수 있게끔 열어놨고요. 이쪽에 실리콘으로 미끄럼 방지가 되어 있고, 이쪽에는 약간 이렇게 튀어나와서 거치할 수 있도록 되어 있습니다. 아까 제가 육각 렌즈를 말씀드렸는데, 육각 렌즈는 두 개가 있습니다. 하나가 좀 얇은 거고 하나가 조금 두꺼운 건데, 회전 같은 경우에 이 회전력을 내가 원하는 기준으로 맞추려면은 윗부분에 육각 렌즈를 조이거나 풀 수 있습니다. 두꺼운 걸로 넣어서 만약에 좀 뻑뻑하게 하고 싶다고 하면 좀 조이시면 되고, 여유롭게 하고 싶다면 좀 푸시면 됩니다. 이렇게 해서 자신이 원하는 회전력을 맞춘 상태에서 사용하시면 되고, 이 작은 육각 렌즈는 이걸 사용하시다 보면 좌우로 흔들리거나 이 부분이 지금 연결된 부분이 혹여나 좀 느슨해지면은 여기 부분에 4개의 육각 렌즈가 있는데, 육각 렌즈 연결할 수 부분이 있는데 이 부분을 조이고 풀면서 사용할 수 있습니다. 지금 현재는 가장 강력하게 조여져 있을 거라서 이거를 푸는 데는 약간의 힘이 자주 조이고 있고요. 이쪽으로 풀고 다시 이쪽으로 조일 수 있습니다. 이렇게 사용하시면 되고, 노트북을 거치한 모습을 한번 보여드리겠습니다. 저 같은 경우는 LG 그램 17인치 노트북을 사용하고 있습니다. 열어보면은 이렇게 사용할 수 있고요. 노트북 거치대를 보통 사용하시는 분들은 키보드와 마우스를 별도로 두고 아마 사용하실 텐데, 자신의 눈높이에 맞춰서 이거를 조절해서 원하는 높이에, 저 같은 경우 이 정도가 딱 적당할 것 같아서 이 정도로 놓고 사용하시면 되고, 듀얼 모니터를 쓰시는 분들은 이거 보통 한쪽에 놓고 이쪽에 모니터가 놓고 이렇게 회전해서 동료들과 어떤 프로젝트를 공유하는 화면으로도 잘 사용할 수 있습니다. 또한 이게 특히 허리 아프신 분들은 스탠딩으로 일하시는 것을 필요로 하실 텐데요. 이게 각도 조절뿐만 아니라 높이 조절도 가능합니다. 이게 이쪽 처음이라서 좀 뻑뻑할 것 같은데, 이렇게 빼면은 원하는 높이에 맞춰서 할 수 있고, 이렇게 높이 했을 때는 노트북을 이쪽으로 좀 올려놓고, 이렇게 제가 키가 173 정도 되는데 높여놓고 하였을 때 키보드를 칠 때 가슴 높이 정도로 맞춰서 할 수 있습니다. 이게 아무래도 노트북 거치대가
여기서 세게 키보드를 쳤을 경우에는 약간의 흔들림이 있을 수 있는데 일반적으로 엑셀이나 워드 정도 파일을 사용한다고 했을 때는 제가 한번 켜서 제 이름을 치고 안녕하세요를 쳐보면 이 정도의 흔들림은 있을 수 있다. 근데 크게 업무를 하는데 어려움이 크게 있을 것 같지는 않습니다. 그리고 다시 내려놓고 노트북을 내려놓을 때 살짝 이렇게 눌러주시면 편하게 내려놓을 수 있고요. 노트북을 다시 올려놓으면 원하는 높이에 이렇게 맞춰서 사용이 가능합니다. 또 요즘에 아이패드들 많이 사용하시잖아요. 아이패드 같은 경우는 강력을 쭉 낮춰가지고 원하는 높이에 이렇게 맞춰서 그림을 그리면서도 사용할 수 있고요. 이 정도 높이가 좀 적당한 것 같습니다. 이렇게 사용하실 수도 있고 회의실이나 아니면 개인 아까 듀얼 모니터 설명했는데 프로젝트 내용을 좀 공유를 편하게 하기 위해서 여기다가 모니터를 놓고 제가 화면을 서포터 분들에게 공유하자면 이런 식으로 이렇게 해서 설명을 하기도 수월하게 할 수 있습니다. 제가 노트북 거치대를 여러 가지를 봤는데 이렇게 각도 조절도 되고 높이 조절도 되고 또한 이렇게 회전까지 되어서 아마 지금 이 360 노트북 거치대가 노트북 거치대의 끝판왕이 아닐까 이렇게 생각을 하고 있고요. 아이패드도 사용이 가능하고 제가 17인치 노트북 거치대로 거뜬하게 거치를 할 수 있습니다. 그 노트북 거치대를 사용하면 아무래도 건강하게 일하는 데 도움이 많이 된다고 합니다. 저희가 이번에 준비한 것도 많은 분들이 건강하게 일하시길 바라는 마음으로 준비를 했고요. 궁금한 게 있으시면 언제든지 편하게 문의해 주시면 친절하게 답변 드리도록 하겠습니다. 무편집 그리고 통영상으로 찍다 보니까 앞서 약간 버벅거리는 부분이나 조금 당황해하는 부분이 있어도 너그럽게 이해해 주시길 바라면서 영상 이만 마치도록 하겠습니다. 봐주셔서 감사합니다.